তুই ইনো ধাক্কা মারলে কিতা? বেটিন দেখলে মাথা জাগাত থাকে না নি, হ্যাঁ? আমি নু কইলাম, দেখছি না, তাইলে আপনি দেখতা না কেনে মে তুমি? তুই ফাহিমর শরীলো আত দিলাইছস, তুই কিন্তু বুঝে না কার শরীলো আত দিছস। এই, এই, কিতা কস? কস কিতা? আরে, হ্যাঁ? তুই সময় পাই না নি? অখন আমরা ভাগতাম, তার লগে বেজাল করে, বেজাল করার সময় আমরার অখন নাই। আরে, ভাগাভাগি পরে। তুমার শরীলো টাচ করিলিছে, হ্যাঁ? আমি যদি তুমারে সেভ না করতাম পারি, তে তুমারে লইয়া ভাগিয়া আমার লাভটা কিতা? এ ফুয়া। বুঝছো নি, নেশা করছি, ইখান সময় নষ্ট করে নেশা, তার নেশা, নেশা উশা সবতা ছাড়াইলিমু, টিকনি মারি ধরিয়া জানোস নি? কিতা কইলে তুই? তুই টিকনি মারিলতে, তোর বাপর ক্ষমতা ফাহিমর শরীলো আত দে। এই, এই, তুই কিতা কইলে? কিতা কইলে? তুই আমার বাপ তুলিয়া কথা কইছস? আজকে তোরে একটা দিক লাগাইয়া আমার যাইতাম অইবো। আমার মাথা কিন্তু 99 করি দিছস। ও, ব্যাগটা ধরো, ব্যাগটা ধরো তুমি। ধরো না কেনে ব্যাগটা? কিতা করবে আমারে? এ, কিতা করবো রা? এ? আমরা অখন যেমনি হোক তাড়াতাড়ি যাইতে অইবো। অখন আব্বা বা বাড়ি থেকে, আমরা তো সমস্যা, আমরা যাই, তুমি বেজালটা করিও না অখন। খারাপ চাইন তুমি? অত বড় কথা কইলে, আমার বাপ তুলিয়া কথা কইলে, আমি ওলা যাইমু কি তুমারে লইয়া? এই, তুই কিতা কইতে চাইরে? বুঝরে নি তুই কারে কিতা কইতে চাইরে, হ্যাঁ? তোরে নু আমি কোনো সেট নি, তোরে বুঝিয়া কথা কইতে অইবো, আমার গাঁও, আমার এলাকা, আমার তোর এলাকা অইলে তুই কিতা করবে? এই। ওই যে, তোর এলাকা তুই কিতা করবে? এই, কিতা করবে? করবেটা কিতা? তুই তোর সাহস তো কম নায়। হ্যাঁ? এই, কত বড় সাহস, আমার এলাকাত আইয়া আমার শরীলো আত দিলাইছস। এ রফিক, কুদ্দুস, সালাম, জলদি বারো। লাঠি লই আয়, আমার শরীলো আত দিলাইছে। ইস, তুমি কেনে বেজাল করাইরায়, তুমি বুঝরায় না নি, পাগল অই গেছো নি? ই গ্রাম অইছে তানর গ্রাম, তাইন ডাকরা যে মানুষ, অখন যদি হকল মানুষ আয়, কত বড় ঝামেলা অইবো। আইও আমরা ইখান থাকি যাই। দেখি স্যার, স্যার, তুমি খালি ঝামেলা ঝামেলা তুকাইরায়। তুমার শরীলো টাচ করবো আর আমি ছাড়ি দিমু নি তারে? এখন ইখান করার ঝামেলা নি, এক তো আমরা ভাগিয়া আইছি, যাইতাম গি অইবো, দ্বিতীয়ত ই গাঁও ঝামেলা করতাম নি। কিতা? তুমরা ভাগরায় আর আমার উপরে আত তুলছো আমার গাঁওত আইয়া। ভাগরা বেটি, ভাগরা বেটা, তুমরারে এক সাইড লাগাই দিমু। দেখবায় কিতা করি। কিতা কইলে? আমরা ভাগরা বেটা আর ভাগরি বেটি, হুম? ঠিক আছে, তুই আমারে ভাগরা বেটা, কিন্তু আমার প্রেমিকারে তুই ভাগরি বেটি কইছস। অখন একটা দিক লাগাইয়া দিমু। তুমি কিচ্ছু কইতা পারতা নায়। এরে, এরে, হুম? আমি তুমার লাস্ট বারের মতো কইরাম, ইখানো ঝামেলা করো না। অখন যদি তুমি কুনু ঝামেলা করো, আমি আর তুমার লগে যাইতাম না, আমি সুজা বাড়ি যাইতাম। এরে হুনো, যখন আমরা ঝামেলা করি বারইরাম, যখন আমরা ভাগরাম, তে অগুরে মার্ডার করি একবারে ভাগি যাই গাঁও ছাড়ি। ওকে, তুমি তুমার মার্ডার করো, আমি বাড়ি যাই গিয়া, আমি যাইতাম না। তুমি খারাপ রাখো, তুমি চাবে গেলে অইবো গেলে। এই, এই, একটু কিতা? তোর সাহস, তুই আমারে মারতে নাই নি? তুই সাহসর দেখছস কিতা? এই, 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 দেখরায় নি অবস্থা? দেখছো নি, লাগাইছো মাই, ওই না। তুই আমারে মারতে। ওই না, ওই না। তুমি কিতা লাগছে? ব্যাগ ধরো। এই, তুই আমারে মারতে নি? তুমি ঝামেলা করো। এরে, এরে, হুনো। তোর কত বড় সাহস? তুমি গেলে কি আমার অইবো? তুই ভাই এমনে মারে, তুই মারে। ভাই এমনে মারছে। মারছে নি? মারছে নি? মারছে নি? দূর হ। মারি কেন? মাতালর মাতাল। মারছে। এ রবি। তোমার লাগি এ, তোমার লাগি বাঁচো। তুই? খালি তোমার লাগি বাঁচো। মারছে নি? ওই। এ রবি। এ, আয় বে, এই, এই। এই, আয় বে। আয় বে, আয়। আয়। মারে, মারে, মারে। ও চাচাজি, ফকির নায় বা, মদরিছ চাচা আইছইন। আইলাম গো মাই। কিতা রে ভাই, বাড়ি গরম করি ফালাই দিছে। ফকির আমি নানি, আমারে ভিক দেওয়ার ক্ষমতা তোর আছে নি বে? দূর লাই হাউকা তো ফকির রে। ও ভাই, আছে নি গো? ও আছে। ভাই, কিতা রে ভাই, কথা কিতা? আর একবার যদি খালি কইবে, আকিতে লাঠি ঘুরি দিব। বালা বালা কইলে আবার হু হু। ওই চাপা, এরে, আপনার ফুয়ায় আমার ননদরে লইয়া কুয়াই গেছে, বাইর কইরা দুক্কা। হ্যাঁ? হোনা ভাই, কিতা আপনার ফুড়িরে লইয়া ভাগি গেছে নি? ও, সোনা। যা, বেটি, হাছা না মিছা, অখান আগে দেখ জিকা, কইয়া গেছে, সিলে খান লইয়া গেছে, গা, দেখ, খানা জাগাত আছে, বেটি, চেক কেন? হাছা না মিছা, অখান আগে জিকাইছে নানি। এ রে, ও মদরিছ, হাছা কইছে নি, কিতা গো বউ, আমার বিশ্বাস অর না। আমার হোনা মিয়া, তোমার কিতা কইছে? ননদরে লইয়া ভাগছে। কথাটা কিতা হাছা কই যায় না, ই জুড়া থালি দিরা যায় গিয়া। তুই কিতা আমার বিয়াই লাগস নি? আমি তোর লগে মিছা মাততাম, ঢং করতাম, মস্কারা করতাম, হে? আমার চান্দর লাখান ফুড়িরে তোর ঘরর বউ বানাইলি, তোর সুজা আনির লাগি লুকাইয়া রাখছস। চপ্পারি বাহর, চপ্পারি বাহর, তোর বিলাই মার্কা ফুয়ার গেছে আমার ফুড়ি দিতাম না। খবরদার কইলাম, ও মদরিছ আলী, আমার রাজকুমার সম্পর্কে আর একটা বাজে কথা কইবায় না কইলাম। কি বাগর নালি বা হাগা, তার মাঝে গিয়েও সম্পাক। তোমার ফুড়ি আবার কই আসমানো তেরা অই গেছে। বুঝা যায় তোমার ফুড়িরে আমার ফুয়া আনাও লাগবো আর আমিও আনা লাগবো। খবরদার কইলাম। আর হাছারে মিছা, মিছারে হাছা, আইয়া অনো আমার লগে জুড়াতালি দিয়া জুড়ে আমার ফুড়িগো চাইতায় করি নায় নি? ও বা চাচা, অততা মাতইন না জানু। আপনার ফুয়ায় আমার ননদরে লইয়া কুনানো গেছে, অখানতা কউক্কা। হ্যাঁ? ও ভাবি, ইতা কিতা কইন আপনে? আপনার ননদরে লইয়া তাইন ভাগি গেছইন নি? এখন আমার কিতা অইবো? আস্তা গাঁওর মাইনষে জানে তো তারার লগে আমার বিয়া অইবো। ও চাচাজি, এখন আমার কিতা অইবো বা? আল্লাহ রে গো মাই, তুমি কান্দায় কেনে বেটি, তুমার কিতা অইবো ইটা তুমি কেনে চিন্তা করতায়? চাচা আছি নানি, বালা নৌচা এগু দেখিয়া তুমারে বিয়া দিমু নে। এই, চুপ থাক, চুপ থাক কইছি। হারামজাদার ফুয়া, আমারে বুলে আরেকখান বিয়া দিলাইবো। আমারে স্বপ্ন দেখাইছে তার ফুয়ার বউ বানাইবো। আস্তা গাঁও হুনাইছি আমি। এ বেটি, তোর চাচা বে, তোর বাপর ভাই চাচা বে আমি। ইলাইটা বুলাইটা রাখ বেটি। ইয়া আল্লাহ, ইয়া। ভুল অই গেছে আমার। আচ্ছা চাচা, কও চাই, তুমার ফুয়ায় কাম কিতা করলো তার ফুড়িরে লইয়া? এই, তুমরা নাটক বন্ধ করো, বন্ধ করো ইতা নাটক, আর আমার ভাল লাগের না। আমার ফুড়ি কই রাখছো? দেখাই দে, দেখাই দে। ওই দেখো তুমার। ওই দেখো। এই, এই, আমার লগে ঢং করিছে, ইয়া। ওই দেখো তুমার ফুড়ি, ফাত্তা লো তুমার ফুড়ি। আবার আমি দাও, দিরাম। ঘরো গিয়া দেখতে অইবো, ঘরো গিয়া। ও চাচা, কামখান কিতা করলা, কও? দুরো বেটি, কামখান কিতা করলে, আমি উল্টা করতাম কোথায়, আমি কিতা করতাম কোথায়? কোনা রে, কোনা। আমরা দোকানে পাইছি, সকাল থাকি। আমার কপাল। ঘরো তো পাইলাম না। ভাই রে, আল্লাহ দোয়াই রে ভাই, বিশ্বাস কর, আমার ফুয়া কই আমি কইতাম পারতাম না, ফুড়ি তো দূরর কথা, তুমার ফুড়ি সম্পর্কে আমি জানি না রে ভাই। আল্লাহ তাআলা আজি জানি, আমি জানতাম না রে ভাই। বাবা, আমি তোরে লাল ঘরর ভাত খাবাই। এ ভাই, ভাই রে, আল্লাহ দোয়াই রে ভাই, আমারে কেনে লাল ঘরো পৌঁছাইতে পৌঁছাই, ই বুড়া কালো আমারে কিতা লাগি গন্ধ বিরিশ খাওয়াইছে, আমি কিতা করলাম রে? চাচাজি, আপনে যদি তানরে লাল ঘরর ভাত না খাওয়াইন, আমি কিন্তু তানর ফুয়ারে ঠিকউ লাল ঘরর ভাত খাওয়াইয়া যাইমু, আমি চুমকি কইয়া দিলাম। দুরো বেটি, তুই দম লস না কেনে বে, দেখি না কেনে, দেখো চাই ফুড়িয়ে যে হুঙ্কার আরম্ভ করলো, তোর মাতে তো বেটি অনে কওয়া লাগবো তেরা এখান যে, সেবতা কোন যুগী আর সুযোগ পাইলে দে যুগী। উল্টা উল্টা মাতো না কইছি। এই, এই ফেমানি বন্ধ করো, বন্ধ করো, কান্দা কাটি। আমার চান্দর লাখান ফুড়িরে বিলাই মার্কা ফুয়ায় কই লইয়া গেল আমার ফুড়িরে। মাত কথাও চিনে না, পূব পশ্চিম চিনে না, ফুসলাইয়া টুসলাইয়া নানি জাদু টুনা মনো করছে, কালা জাদু করিয়া লইয়া গেছে গি আমার ফুড়ি দুটারে। ও আব্বা, ইতা মিঠা মাত বন্ধ করিয়া গল্লা চালান আরম্ভ করো না। না বেটি, ভিতরে নু নাই, ভিতরে থাকলে তো আরম্ভ করি দিলাম অনে। ইগু রাখলাম, রিজার্ভ রাখলাম, পরে চালান। কই লইয়া গেল ই জুটা পারে? তুমার ফুড়ি আবার কই আছে গো ভাই, আমি জানি না, আমি যদি জানতাম তুমার ফুড়ি আবার ওখানে আছে, তে আমি গো ভাই কত না ঠিক কি বাড়ি ধরিয়া যাচ্ছি লাগবে। ওই যাও তুমার ফুড়ি আবার আমার ঘরে লইয়া যাও। এই কদরিস, আমার বউমারে লইয়া ছিড়াইস না, বুঝছস নি? আর নাইলে গল্লা দেখরে তো চালান করি দিমু, মানতাম না কিচ্ছু। আমি অখন যাইরাম তুকানি, যদি পাইলাই তোর ফুয়ারে, বুঝছস? এই, এই, আমার ইতা দেখাইস না, ইতা মদরিস পাকিস্তান পিরিয়ডর answer commander, training প্রাপ্ত বে, ট্রেনিং প্রাপ্ত। ওরা তো আমিও জমা দিছি, ট্রেনিং। তোর ফুয়ারে যদি পাইলাই, আমার ফুড়িরে তো আনমু আনমু, আর তোর ফুয়ারে এক বাজু লাগাই দিমু। আও গো বউমা। আল্লাহ দোয়াই দে ভাই, আমি জানি না তো। পাই না। ও চাচাজি। কিতা? তুমার ফুয়ায় কামখান কিতা করলো? আমি কিতা কইতাম? আমি মেলায় যাই, অনো তারার সামনে তুই চুকার করি মাথায় যাবা, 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 কিতা করছে? আমি কিতা করছি? ঠিক আছে। আমরা গিয়া তুকাই। তুকাইতাম, কই তুকাইতাম? জানি নি গো মাই, কই কেন লইয়া গেছে? এই আগো দেখে জামা লাগি, ঝামেলা একটা লোকটাই গো, কই। বাড়িত আইয়া হুন্দাই হুমকি দিয়া গেছে, লাল ঘরো দিব, আবার লাঠি গুড়ান। মারার আর বাকি কিতা রাখছে? আমি তুমার ফুয়ারে লাল ঘরর ভাত খাওয়াইমু। যেখান কইছি অখান দেখবায় নে। যে পাইলে খালি আতর কান্দা। তুই বিয়া কই যা, খা, খাই। আমার লাল ঘরর ভাত। এ বে, তুই বাবা একলা যাইস না বে, দোকান ফুরি বাবা একলা যাইস। আমি যদি তুমার বইনরে বাগতে যদি সাহায্য করতাম, তাইলে আমি কিতা তুমার লাগি খালি চক্কর দিলাম? তুমি তো ঘুমো আছলায় বা। আমি কিতা ডাকিয়া তুললাম? তুই কিতা দেখলা ঘরো বইন নাই? আমি তো অখানও কইরাম যে আমি তো ঘুমো আছলাম, ঠিক আছে, তুই আমারে খবর খালি তুমি আছলা না, তুমার ঘরো সব ঘুমো আছলো। অইছে রে বা, আর মাত মাতিস না। হুন, আমার বইন কই, অখান আগে ক। আরে ভাই, তুমারে তো আমি কইলাম, তুমার বইনরে আমি দেখছি কনাই মিয়ার লগে বাগিয়া যার, দেখিয়া তো আমি আইয়া খবর কইলাম। অখন আর মনো কয় আস্তা সিলেট ছাড়িয়া গেছে গি, অখন আর তুকাই পাইতায় কই? তুমার লগে তো আমিও তুকাইরাম, তুমি উল্টা আমার লগে পিক আপ লও। পিক আপ কেনে লই বুঝোস না নি? ও হাসান, ভাইয়ে কইরাম কিতা জানোস নি? তুই তো আমার বইনরে বালা পাইতে, এর লাগি কইরাম, তুই যদি তাইর লগে কুনু দুশমনি মিটানির লাগি আমার কাছে মিছা মাতিয়া থাকস, হাছা করি ক রে বা, আমার বইন কই? ও বা ভাই, ই দুঃখ আনতে আর তুলিও না রে বা। তুমার বইনরে আসলেও আমি সত্যি বালা পাইতাম, কিন্তু কিতা করমু, ভাগ্যের নির্মম পরিহাস, কিচ্ছু করতে পারলাম না। কনা মিয়া লইয়া গেল গি বাগাইয়া, অউ দুঃখে দুঃখিত অইয়া তুমার পিছে পিছে ঘুররাম, তুকাইরাম আস্তা গাঁও। না, না, ইখান তো ঠিক আছে। ও হাসান, ভাইয়ে কইরাম কিতা, তারা কিতা হাছাউ সিলেট ছাড়িয়া গেছে গি? না কিতা ও যে খনা মিয়ার বইন আছে না নি, বইনর বাড়িত গেছে বে। খনা মিয়ার বইনর বাড়িত তো আমি গিয়া তুকাইয়া আইলাম বা, হিনো পাইলাম না। এর লাগি তো তুমারে লইয়া অবায় অবায় চক্কর দিরাম, নাইলে তো প্রথমে তার বইনর বাড়ি লইয়া গেলাম অনে। ভাই রে বা, আর কইস না, আমার মাথা উতা ঠিক নাই, বুঝছস নি? আমার অত আদরের বইন, তাইরে তুকাইয়া পাইরাম না, মাথা উতা ঠিক থাকার কথা নি, ক চাই। ঠিক আছে। আচ্ছা, আমারে একটা কথা ক চাই, তুই যে সময় দেখলে খনা মিয়ার লগে তাই বাগিয়া যারগি, ই সময় তুই আটকাইলে না কেনে? আরে বাবা রে, ই সময় যদি আমি আটকানি যাইতাম, তাইলে তো তাইরে আটকাই রাখলাম অনে। তুমি তো যদি এই আমারে পাইলিতায়, কইলা অনে খনা মিয়া নিছে না, কইলা অনে আমি লইয়া যাইরাম গি। এই, হাসান, দেরিয়া মাত মাতিস না, দেরিয়া মাত মাতিস না। তোর তো কুনু আত আছে রে? তাই বাগিয়া যাওয়ার ক্ষেত্রে তোর কুনু আত আছে? ওরে ভাই রে, আমার যদি আত থাকতো, তাই আমার ঘরো থাকলো অনে, খনা মিয়ার ঘরো গেল না রে। লম্বা মাত মাতিস না, লম্বা মাত মাতিস না। আল্লাহ। ও আল্লাহ, আল্লাহ, তুমি আমার দুনিয়া থাকি নগি। ই এক মুসিবতর মাঝে পড়ছি রে আল্লাহ। উপকার করলাম তুমার, অখন উপকারীর গাড়ি লাত্তি। তুই আমার উপকার করে নি। তে উপকার না নি? তুই যদি উপকার করতে তে রাস্তা থাকতে। আরে ভাই রে, তুমি কেনে বুঝো না? আমি তুমার উপকার করছি। উবা, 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 চিল্লাইস না। ও হাসান, ভাই রে বা, আচ্ছা, মাথাটা ঠান্ডা করিয়া চিন্তা করিয়া দেখ চাই, তারা অখন কই থাকতো পারে? তুই তো দেখ, দেখ, তুই তো দেখ। হ্যাঁ? ও হাসান, তুই তুকারিত গেলে গি নি বেটা? আমি তো তোর বড় ভাই বে। আমার মাথা উতা ঠিক না, এর লাগি একটু চিল্লাইয়া মাতছি, এর লাগি কিতা তুই আমারে তুই তুকারি করতে নি? তুমার খাইছলতে কররাম রে ভাই, তুমার বিপদর সময় আমি তুমার উপকার কররাম, উল্টা তুমি আমারে দুষরায়। আমি তুমার লগে নাই, আমি যাইরাম গি। আর না। আচ্ছা ভাই, হুন তে, ভাইর মাথা নষ্ট, বুঝছস নি? ভাই, এর লাগি উল্টা পাল্টা মাত মাতি। ও দেখ, আমি তোরে লইয়া তুকাইরাম হারা গাঁও। ওদিকে আমার বউয়ে তুকার, আব্বায় তুকাইরা, কেউর তো কুনু হদিস পাইরা না, বুঝছস নি? আমার ঘুম অর না। আচ্ছা, আচ্ছা, ইতা বাদ দে। হুন, ভাইর মাথা নষ্ট। ও রেল স্টেশন তুকাইলাম, বাস স্ট্যান্ড তুকাইলাম, কুনু জাগা তো তুকানির বাকি রাখছি না। অখন কই যাইতো পারে? ভাইরে একটা বুদ্ধি দে রে বা, ভাইর মাথায় কাম করের না। তে হুনো, আমি তুমারে কই। হ্যাঁ। Rail station, bus station, সবতা তো তুকাইলাম। হয়, তুকাইলিছি। পাইলাম না। না। আমার মাথাত একটা আইডিয়া। আইডিয়া? যে আমরা তো নৌপথ দেখছি না, খেওয়াঘাট তো দেখছি না। ও খেওয়াঘাটর কথা বলে। ওই, ইতা অথবা তো চুরাই পথে তো অবাদি যাইতো পারে। ওখান ঠিকও কারণ কইছস। বাসো গেলে তো আমরা ধরি লইমু, ট্রেনে গেলে আমরা ধরি লইমু, ইটা তারার ভিতরে আছে। ওখান ঠিকও কইছস। কারণ অইছে কেউ যদি বাগতো চায় বা চুরি করতো চায়, তাইলে অন্য কুনু রাস্তা দেখে, নরমাল রাস্তা দেখে না। ও রাস্তা খুঁজ করা যায়। ও দেখ, তুই কত সুন্দর একটা বুদ্ধি দিলে, তুই দেখানো মাথাটা গরম করিস না রে ভাই। এক কাম কর, আয়, আমরা ও রাস্তা তুমি হারা সকাল ধরি আমার পিছে পিছে ঘুরানি, আমি তো খেয়াল করছি না। আর ও যে উদাম বাড়ি খান থইয়া তুমি যে আমার পিছে পিছে কিতা লাগি বেটি, আমি একটা জিনিস বুঝি না। আব্বা, আপনে কিন্তু খারাপ ব্যবহার আমার লগে করিলা। আপনার ফুড়ি ভাগিয়া গেছে, আর তুকানিত বারইলাম আপনার লগে, আর অখন আপনে আমারে দুষরা নায় নি? আমার ফুড়ি ভাগিয়া গেছে, আর তুমি মাইক লাগাইয়া কইরায়, বাবা, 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 কও, কও, আমার ফুড়িয়ে তো সওয়াবর কাম করছে। কই আমার ওখান গুরিয়া রাখতায়, ওখান তুমি উদলাইয়া দিরায়, অতানি, অতানি তুমার ইনসাফর বিচার, হে? মাইক লাগাইছইন কে? আপনে জিকাইছইন করিয়া তো আমি কইছি, আর না কে কার জিকানি যাইতো। আচ্ছা, একটা কথা কউছাইন আব্বা, আপনে আপনার ফুড়িরে তুকারা না ঘুরাইরা আস্তা সকাল ধরি? ও আচ্ছা, তুমার চকুত যে লাগের আমি ঘুরাইরাম না নি? ওই, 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 আমি তো ঘুরাইরাম, আমার রং উঠছে। এক কাম করি বেটি, যেহেতু ঘুরানিত পারি গেছি, তুমিও লগে, তা কুনু আখানো যাও। এক কাম করি, তুমার বাপর বাড়ি যাই, গিয়া ফাঁকাই আইমু, আমার বিয়াই লগে মাতিয়া আইমু। আর যাইবার সময় বিস্কুট লইতাম না, মিষ্টি বাষ্টি লইতাম? আব্বা, দুই দিন আগে মিষ্টি নিলে অইবো। আর আমার আব্বা আম্মারে দেখিয়া আইলে, আমার দেখ মনে উড়ো পানি আমরা বাড়ি গেছে। ইড়িঙ্গি দিরাইনি, ইড়িঙ্গি। এ, তুমার ঈদ লাগছে নি, খুশি লাগছে নি, এ? আমার ফুড়ি গেছে ভাগি, আমি তুকানিত বারইছি। আর তুমি তুমার বাপর বাড়ি যাইতা কুটুমিতা করাত। আচ্ছা, আব্বা, আমারে তাউরাইরা এখানে। আপনে তো কইলা আমার বাপর বাড়ি যাইতা, গিয়া দেখিয়া আইতা। তুমারে কিতা আমি এমনে কইছিলাম নি? তুমি আমার লগে ইড়িঙ্গি দিরায়, এর লাগি কইছি ঘুরানি যাইতাম। তুমি আমারে কও আমি ঘুরাইরাম বুলে। আর কিতা লাগি আমার পিছে পিছে বেটি আইছো, হ্যাঁ? যাও বাড়ি যাও, আমার মাথাটা নষ্ট করিও না। ও আব্বা, আমি বাড়িত গেলে কি অইবো কিলা? অমনে হুরুয়া পারে তুকাইয়া তুমার মাথা নষ্ট। যুদি মাথা ঘুরাইয়া রাস্তাত পড়ো, তুমারে হসপিটাল লইয়া যাইবো কে? হ্যাঁ? আমি মাথা ঘুরাইয়া পড়তাম, পড়লে তুমি খুশি নি? এই বেটি, ও কিতা কইলায় হে? এখন তো দেখরাম কদরিছ আমার শত্রু না, শত্রু তো আমার ঘরো। আমি মাথা ঘুরাইয়া পড়তাম আর তুমি আমারে অনো দাফন করি যাইতা কিনা না? লাল ঘরর ভাত আমি কদরিছরে খাবাইতাম না, আগে তো তুমারে খাবানি উচিত। ও আব্বা, ইনো উবাইয়া মাতলে রে বা, তুমার মাথা নষ্ট অইবো। আও, উরাপারে গিয়া তুকাই, আর আমার বাপর বাড়ি আর যাওয়া লাগতো নায়। কেনে তুমার বাপর বাড়ি যাওয়া লাগতো না? না, না, যাইতায় বাপর বাড়ি। কয় কেজি কইছলায় মিষ্টি? 3 কেজি, 3 কেজি কিছু কম অইযায় না নি? এক কাম করি, অন থাকিন ফোন দিয়া অর্ডার দিলাই 3 মন, 3 মন মিষ্টি লইয়া আমার বিয়াইর বাড়ি যাইমু, বিয়াইন আলা করা। তখন তো আমার আত্মীয়তা করার সময় নায় নি। অইছে রে বাবা, আইও আও, মাথায় যেমন আমার আর ভুল অইছে। আরে ভুল অইবো না নি, ভুল অইবো না নি, আমার ফিরুজা হারছে, আমার ফিরুজারে তুকাইয়া পাইরাম না, মাথা তো আমার নষ্ট অইবো, মাথা তো তুমার নষ্ট অইতো না, তুমার কিতা? তুমার সমস্যা অইবো করি, তুমার লগে সকাল থাকি আটরাম, অখন আমারে দুষরায় নায় নি? তুমারে কে কইছে? কে কইছে আমার লগে লগে আটতা, বাড়িখান খালি ফালাইয়া? অখন যদি বাড়িত কুনু চুরি চুট্টা অই যায়, তো কে করবো? ও বাবা, ও ফিরুজা। মাথা ঘুরে যা যদি করো, আমি ফিরুজা। বিপদে পড়মু আমরা। ফিরুজা গো, কই গেলে গো? ও ধরিছে মনে করছে, তারে ছাড়ি দিমু না নি? বাবা। তারে ছাড়তাম না, তার। তার কথা বাদ দাও। তোর বাগনি তো ভাগি গেছে রে, আমার বুকো চুন খালি। এ বেটি, তুই লগে কিতা লাগি আমার আইছস, হে? বাবা, তুমি যদি ইখান বুঝতায়, তার কথা কইলায় না নি, একলা একলা ঘুরা লাগিয়া তুকাইতায় তুমি। কিতা কইলে? আমার বাগনি ভাগি গেছে। ও বুড়া, তোরে তুই আমার বাগনি ভাগলো কিলা? ভাগলো কিলা? ওই রন, তুই তোর বইনর লাখান দেখি আমার লগে ব্যবহার করিস। ব্যবহার করে নেইনি। আমার বইন থাকলে তো আমার বাগনি ভাগতো না। তুমারে দোষ আছে বুড়া, তুমার দোষ আছে। ও মামা, ছোট ভাই মনে হয় কনা ভাইরে বালা পাইতা আর বাগাইয়া লইয়া গেছে গি রে। ওই, ওই। এই বেটি, তুই ইখানো বসে বসে মনে মনে কর আমার লগে আইয়া কিতা লাগি আবার? এক কাম কর বেটি, এখান মাইক আর রিস্কা লইয়া বারো যা, আর মাইকিং করে আমার ঠিক আছে, কথা কইতাম না নি ভাই? ও দুলাভাই, কনা মিয়া আবার কে, কনা মিয়া আবার কে? কও না কেনে, তার ঠিকানাটা আমারে দেও। আমি দেখি তার কত বড় সাহস, তার বুকটা একবার বাইরা দেখমু, তার কলিজাটা কত বড়। আমার বাগনি লইয়া ভাগি যায়। বাবা, দেও বা দেও, ঠিকানাটা দেও আমারে। দূর বেটি, দূর। আরে তিন বার এখান লাগাইস না, ঠিকানা দিলে কিতা আমার বা জানো তুই, পরে আমারে লাল গরুর ভাত খাবাইবো। ওই রন, ঠিকানা লাগতো না, ঠিকানা লাগতো না, ইনো গেছে অইছে না, খালি আমি ওখান থাকি জিকাইতে আইছি, তোর বাড়ি আইছে অইছে নি, তোর বাগনি? আমার বাড়িত? ও কিতা মাত মাতলায় রে বা দুলাভাই, তার অত বড় সাহস অইছে নি যে আমার বাগনিরে লইয়া আমার বাড়িত আইয়া উঠি যিবো, তারে আমি টুকরা টুকরা করি ফালাই দিমু। খালি ঠিকানাটা দেও, খালি ঠিকানাটা দেও আমারে। ও ভাই, ঠিকানা যদি আমি জানতাম কুনানো গেছে, তো আমিও লইয়া আইলাম নে, তোর বাড়ি আইলাম নে, তুকানি, বুঝছস নি? আচ্ছা, তোরে কষ্ট দিলাইলাম, বেজার অইস না, আই আমি। এ, ও ভাই, কই যাও? ঠিকানা দিয়া যাও, ঠিকানা দিয়া যাও। ও হুনো চাইন বা হুনো, ঠিকানা আমি কই থাকি দিতাম? আমার ভুল অই গেছে, আমি দেখি অন্য কুনু ঠিকানা দিয়া যাও, কইলাম, ঠিকানা দিয়া যাও। ও মামা, আমরা জানি না বা কুনানো। এই বেটি, তোরে আগে কইছিলাম, আমারে ইনো লইয়া আইস না, ইনো লইয়া আইস না, আইলে আমি খুব বিপদো পড়বো, অখন আমার ফুড়ি তুকাইতাম, ইলা আমি তারে সামলাইতাম, তোর কথা মতো বেটি, উঠিয়া আমার মাথা উঠা খারাপ। আমি তো বালার লাগি রে বা লইয়া আইছলাম, কই অনো নি আইছইন ছোট আপা। ওই, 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 অনো আইছে, অখন তারে সামলাইতো, কই গুই তারে সামলাইতো। এই, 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 কইলাম ঠিকানা দিয়া যাইতে। এই, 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 এই। দেখরায়, ও বুড়ো সবতার মূল আমি বুঝতাম পারছি। নাকি ঠিকানা দিতো না কেনে আমার বাগনিরে? এই, এই, বুড়ো, এই, বুড়ো। দেখো, সময় অই গেছে, আমরা এখনো সিলেট থেকেও বারাইতে পারছি না। আর সময় তো না, এখন তো গিয়া গাড়ি খুঁজি। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। আচ্ছা, ভালা আছইন নি? জি ভাইসাব, ভালা আছি। কইরাম, ভালা আছইন নি? জি, আল্লাহ রাখছইন আপনারে। কই যাইতা ভাইসাব? ভাইসাব, টাউনো যাইরাম। মানে, নানা বাড়ি আর কি, টাউনো আমরা যাইরাম দুইজন। কুনু অসুবিধা নি ভাইসাব? জি না, জি না ভাইসাব, আমার কুনু অসুবিধাও না, আমার কুনু সমস্যা না। তবে ই রাস্তা দি যেরা যাইন আর কি, জি। আমার লগে একটু কুলাকুলি, কুলাকুলি করি করি যাইন। ভাইসাব, খেত কুতি করের? খেত কুতি করের নি? চুপ! যা আছে, চুপচাপ বার করি দিলা। হ্যাঁ? ওমা, ই দেখি বন্দুক। ও ভাইসাব, আমরার লগে কুন্তা নাই রে বা ভাইসাব। আমরা একেবারে গরিব মানুষ, নিরীহ মানুষ, বুঝছইন নি? ও আচ্ছা, তুমি তাইন গরিব মানুষ, জি। নিরীহ মানুষ। জি। এই চুপ! তুমরা দুইগুর মুখা চাইয়াও বুঝা যার তুমরা বাড়ি থাকি ভাগিয়া আইছো, মানে প্রেমিক প্রেমিকা। তবে আমার কুনু সমস্যা না, প্রেম করো, ভালোবাসা করো, আমার কুনু বাধা নাই। আমার মালগুন্তা জাগাত রাখিয়া যাও, জাগাত রাখিয়া যাও। এ রে, আপনে কিতা বুঝরা নি আমি কে? আপনে আমার পরিচয় কিন্তু জানইন না। আপনার কিন্তু অসুবিধা অইযিবো। চুপ, চুপ, কেউরে গুন্ডারে দির কাম দে। এই এলাকার ভিতরে সবাই জানে, আমি কে ফুটাই দিব। এই চুপ, ওগুলা। ভাইসাব। খুল, ওগু খুল, ওগু খুল। ওগু খুল। ওগু খুল, খুল। এ ভাইসাব, কিচ্ছু নাই রে, ও ভাইসাব। ওগু রাখো, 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 রাখো। কাপড়, খালি কাপড়। কাপড়, ও লড়াই, ফুটাই দিব, ফুটাই দিব, রাখো, রাখো, রাখো। এই, এই, চেন খুল, চেন খুল, চেন খুল। চেন খুল। চুপ। চুপ, চুপ, চিল কর। ইয়া না রে বাবা। ও গুলো তো, গুলো তো। এই, বালা করি মাইজা মারিস। আমি কিন্তু হাগ দিমু। হাগ দে, ও এক ফুটাই দিমু, সে জানো সে, ঘুরি, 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 ঘুরি। ও বাপ রে বাপ, তুই তো কি বেনসন বে? এই হারামজাদা, অনো কইছি হকির, হ্যাঁ? ফুটাইতে হবে, ফুটাইতে হবে। না, খাইবে, খাইবে। আচ্ছা, দাও, গুলো, গুলো, আরেকটু, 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 আরেকটু। এই, চুপ। এই, ইটা নে না রে ভাই সাহেব, ইটা নে না রে ভাই সাহেব। আর মাতিও না, যা আছে হক্কলতা দিয়া যাও, আগে নিজের জীবন বাঁচাও। নেউক্কা ভাই সাহেব, নেউক্কা। এই তো বুঝছে, খুব বুঝদার ফুড়ি। যাও, যাও গো বইন, গিয়া দুইজনে বিয়া শাদি করিয়া সুখের সংসার করিও। এরে ভাই সাহেব, আপনে কিন্তু বেশি কররা, বুঝছইন নি? চুপ! মাতিস না, ফুটাইলিম বাদে, বুঝছস নি? ফুটাই না জানো, ফুটাই না জানো। যা কইছি, যা। যা। আচ্ছা। এই, দাঁড়া, দাঁড়া। তোর কাছ থেকে কুন্তা লইলাম না? নিছুন কি ফিরি? না, না। ভাই, তো ভাই, আইছি, আর ভাই। কুন্তা নাই। আর কুন্তা না। এই, চুপ, মাতিস না। আর কুন্তা না রে ভাই। লো, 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 ফুটাইলি। লো, লো, ফুটাইলি। লো, লো, ফুটাইলি। লো, লো, ফুটাইলি। এই, ভাই, এই কি, এই কি, এই কি, এই? ইনো কিচ্ছু না, কিচ্ছু না। এই চুপ। কিচ্ছু না ভাই সাহেব। এরে ভাই সাহেব। এই, কিতা রে? তোর গলার টোন বাড়ি গেল, চিনোস নি? আমার মামায় দিছইন। ও বাপ রে বাপ, তুই তো খালি গরিব বিয়াই ফোন। আমার মামায় দিছইন, ওগু আমি টিকটক করি, টিকটক করি। তাইর লগে মাতি। ওরা লাশ হয়ে গেলে টিকটক করবে। টিকটক করবে না, লাশ হয়ে থাকবে, বুঝছো তানি? লড়িস না, লড়িস না। আর মারলে ফুটাই দিমু। যা, যা। উঠাই, উঠাই, উঠাই। হেই, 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 যা, যা। বুদ্ধি থাকলে উপায় হয়। আঙ্গুল দিয়া বন্দুক বানাইয়া কি বুকা বানাইছি। যাই রে বাপ। কিতা বেটি, কান্দো কেনে গো? ন কান্দো, তুই কান্দো কিতা লাগি রে গো মাই? তুমি কিতা লাগি কান্দো? হেরানি খান অই যায়, কও চাই। ও চাচাজি, আপনে জানইন না নি আমি কেনে কান্দরাম? আচ্ছা, কইন চাই, আপনার ফুয়া কামটা কিতা করলো? তাইন যেহেতু অন্যজনরে ভালা পাইন, তাইলে তো আমারে তাইন পয়লা কইতা আছলা। আমি তানরে লইয়া কত স্বপ্ন দেখছি সংসার করার, কিন্তু তাইন কামটা কিতা করলা? আমি কান্দতাম না তে কিতা করতাম? মাই গো, তুমি কান্দায় গো মাই, তুমি আছো তুমার স্বপ্ন লইয়া গো মাই। আমারে যে লাল ঘরো দর দেখাইয়া গেল, লাল ঘর দেখাইয়া গেল, লাম্বা চুরার মাত মাতি গেল। আমি গিয়া কারে আমার মনর কান্দন দেখাইতাম, তুমি আমারে অখানটা কও চাই। চাচাজি, আপনে তো আপনার গান গাইরা, কিন্তু আপনে আমার কষ্টখান দেখরা না। আমি হারা গাঁও মাইনষর কাছে কইয়া ফিরছি যে আমি কোনা মিয়ার বউ অইমু, তানরে লইয়া আমি কত স্বপ্ন দেখছি। এখন কইন চাই, আমারে কে বিয়া করবো? ও বেটি, কান্দো না রে গো। তুমি তো তুমার গান দেখরায়, তুমার গান বুঝরায় গো মাই। তুমারে কইছি না নি চাচায়, আমার ফুয়ার বউ তুমারে বানাইমু, বানাইমু বেটি, বানাইমু। তুমি কুনু চিন্তা করিও না। এর আগে আমারে দেখতে দেও, দেখবার সময়খান দেও। এই রেজিল কিসকা ফুয়া কই আছে আমি আগে দেখিলাই। দেখতায় তারে, তুমার সামনে আমি তারে বার করিয়া এমন বাড়ি দিমু, ঠেং-টুং বাড়িয়া তারে আমি ফাটাই ফালাই দিমু। তুমি চিন্তা করিও না বেটি, কান্দিও না। তুমি যেলা জানো গো মাই, মানষে অলা জানে। আমার গেছ তো অতা হুনছে বেটি, তুমি আমার ফুয়ার বউ অইতায়। চাচাজি, খবরদার কইরাম, আপনে আর আমারে মিছা স্বপ্ন দেখাইবা না যে আপনার ফুয়ার বউ বানাইবা। আর নাইলে কিন্তু চাচা চাচা কুন্তা মানতাম নায়, ডাইরেক্ট থানাত গিয়া মানহানি মামলা দিমু আপনার নামে। এ, ইতা কিতা মাতো বেটি? মদরিছে কইয়া গেছে, এমনু আমারে লাল ঘরো নিয়া পৌঁছাই দিবো। হিগে দিবো একটা। ওনে তুমি কইরায় নি আমার আরোকটা দিবা, বাস দুইটা ফাটাই করতায়। আমি তুমার মানহানির কিতা করলাম বেটি? লাগে আসমান থাকি পড়ছো তুমি। তুমি আমারে স্বপ্নে দেখাইছো তুমার ফুয়ার বউ বানাইবায়। আমি আজকে গাঁও আটিয়া আটিয়া কইছি। আর এখন মাইনষে আমারে লইয়া হাসাহাসি করে। তে ইখান আমার মানহানি অইছে না নি? ও হুনো চাই, ইখানো আমার কিতা আছে বেটি? আমি কিতা কইতাম কও চাই? আমি তারে হিকাইয়া দিছি না, আমার আতে হে ভাত খায়। অখন গেছে কই? জানো না নি কই গেছে? ও তো কুলো লইয়া বই রইছি। শুনো, শুনো, বেটি। তাইর লাগে জানি না। তুমি তুমার ফুয়ারে বাগাই ইয়ে করবা, সাহায্য দিছো, আমি লাগে জানি না, আমি সত্য জানি না। এ বেটি, বাড়িয়া ফাটাই ফালাই দিমু কইলাম, তার লগে দেখাও না, সাক্ষাৎও না, মাতও না, আমি আরো তুকাইলাম ফাগল লাখান। তারে পাইলে তো আমি হিকাইলাম না যে মদরিছে মামলা দিলাইছো আমারে। আর তুমি অনে কইরায় আমারে মানহানি মামলা দিলাইতায়। যারে ফুয়া কই যে আসো, সে ফুয়া কোনা। আই ভাই যাই, বেটায়ও কয় মামলা দিলাইতো, বেটিও কয় মামলা দিলাইতো। আমি ঠেকছি নি কও চাই আমি? চাচা, তুমি তো ঠেকছো না, ঠেকছি তো আমি। অতার লাগি তুমার পিছে পিছে গাঁও আটিয়া আটিয়া তানরে তুকানি লাগের। মাই গো মাই, তুমার আল্লার দোয়াই খান দিরাম গো মাই, আর তুমি কাইন্দো না গো মাই, পেরেশান অইও না, আমারেও তুমি পেরেশানি খান বানাইও না। তুমি এক কাম করো, হে কুনানো আছে, কেনো আছে, অখানতা খালি তুমি আমারে কইয়া দেও না, দেখাইয়া দেও, দেখবায় নে গো মাই। তারে কি জাত বাদাম দেই আমি, তার উসন দিবা না ছুটাইলিমু আজকে, দাদা ভূত আছে গর্দনা, সব দি বাগাইলিমু, আইজ বাইরে গিয়া দেখবায়নে তুমার সামনে। অইছে, আমি যা বুঝার বুঝি লইছি। ওই, ওই, ওই। তুমি কুন্তা করতে পারতায় না। ও বেটি, রাখো, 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 আম্মা, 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 রাখো, আম্মা, রাখো, আম্মা, রাখো। কিতা অইছে রে? কিতা কই যাইতায় আবার? ও, কিতা করতায় কি আর? কই যাইতায়? আমি তো থানাত যাইরাম। তুমার নামে একটা চিঠি করি আইমু, মানহানির চিঠি। আম্মা গো, ও আম্মা, তুমার পাও আনো ধরলাম গো ভাই, আমি চাচা অইয়া তুমার পাও আনো ধরলাম গো ভাই। আমার উপরে মানহানির মামলা কিতা লাগি যায় গো ভাই, আমি কিতা করছি? আচ্ছা, আর একবার যদি তাইর শরীলো আত তুলছো, তাইলে কিন্তু ভালা অইতো না, ভাইসাব, কই দিলাম। হ্যাঁ? কিতা কইলে? আরেকবার যদি তার উপরে আত তুলি, তে অসুবিধা অইবো। এই ফিরুজা, কিতা কইতে চাইরে? আমি তোর বড় ভাই, বড় ভাই। তুই কিতা ভুলি গেছস নি? আমি যে তোর বড় ভাই, তার উপরে আত তুলমু। 100 বার আত তুলমু, দেখি তুই ভাই, কিতা করস। এ, তারে আমি ধরি দিমু কিন্তু। আমি তো কুনু অপরাধ করছি না ভাই। আমি আপনার বইনরে ভালা পাইছি, আর কিচ্ছু না। কিতা কইলে? তুই বেশি কুন্তা করছস না? আমি গিট্টু মিয়ার মান ইজ্জত লইয়া আত দিছস, আবার তুই কইরে তুই কুন্তা করছস না, না রে? ভাইসাব, তুমি কিন্তু অকারণে তানরে দুষরায়, তাইনর কুনু দুষ নাই। আমি জানি আমরার ই সম্পর্ক তুমরা কেউ মানিয়া নিতায় না। ও আমি তানরে কইয়া কইছি, আও আমরা যাইগি। এই, তুই আর একটা মাত মাতবে না, একটা মাত মাতবে না। ভাইসাব, দেখউক্কা, আপনার বইনে কি জাত মিছা মাত মাতের ফকিরর বাইচ্চারে বাঁচাইবার লাগি। হাসান, ছাড় আত থাকি। এই, তুই আমারে ফকিরর বাইচ্চা কইবে না। তুই কিতা বড় লোকর বাইচ্চা নি? এই, আমরা ফকির অইতাম পারি, কিন্তু আমরার মান ইজ্জত আছে। মান ইজ্জত থাকলে তুই আর বেটার বইনরে লইয়া ভাগিয়া গেলে কিতার লাগি? তোর যদি বুকর সাহস থাকে বেটা, তুই সামনে দি নিলে না বেটা। হাসান, তুমি কিন্তু বেশি কররায়, তুমি তানরে ছাড়ি দেও। আর তুমি অততা মাতরায় কিতার লাগি? আমি একবার কইছি না যে আমি স্বইচ্ছায় তানরে লইয়া গেছি? মাতলে ভাইয়ে যেখান মাতরা মাতরা, তুমি সবসময় মাততে আইও না। এই, তারে আমি মাতার লাগি কইছি, আমি গিট্টু মিয়া মাতার লাগি কইছি, তোর বড় ভাই। দুষ আমার, দুষ তানর নায়। ও, তোর দুষ না নি? তে তো তোর বিচার আগে করতে অইবো। আয়, আব্বার কান্দাত আয়, তোর বিচার করিয়া এর বাদে ফকিরর বাইচ্চার বিচার করমু। ভাই, যা ইচ্ছা আপনে আমারে কউক্কা, কিন্তু আমার পরিবার লইয়া আপনে কিচ্ছু মাতইন না জানো। খুব কষ্ট লাগে ভাই, খুব কষ্ট লাগে। পরিবারের কষ্টের কথা কইরা না নি? এই, তুই যদি পরিবারের কষ্টের কথা বুঝতে, তে বর্তমানে আমার পরিবারের অবস্থা বুঝলে অনে। আমার পরিবার কি কষ্টে আছে তুই অখান বুঝিয়া, এর বাদে তুই আমার বইনরে লইয়া ভাগলে অনে। কষ্টের কথা কইরা না নি? এই, তুই যদি পরিবারের কষ্টের কথা বুঝতে, তে আমার পরিবারের কষ্টের কথা বুঝলে অনে। তাইরে লইয়া যাওয়ার পর থাকি যে আমার পরিবারও যে কি কষ্টে আছে, কি যন্ত্রণার মাঝে আছে, ইখান তুই একটা বার চিন্তা করছস? Roll, action. ভাই, হে অইলো শিক্ষিত বাটপার, হে নীতিবাক্য হুনার, ইন থাকি বাঁচার লাগি। ইখানো বাঁচার কিতা অইলো, হি? আমি প্রাপ্তবয়স্ক, আমি যা কররাম বুঝিয়া শুনিয়া কররাম। আমি আর তাইন যেতাই করি না কেনে, তুমি ইখানো মাতার কে? তুমারে আমি আগে কইছি কুনতাত মাততায় না, তারপরেও কিন্তু তুমি মাতরায়। ফিরুজা, ইতা কিতা কও তুমি? তুমি কিতা কও আমি মাততাম না? আমি অধিকার থাকি মাতরাম, 2 বছর থাকি তুমার লগে আমার সম্পর্ক, অউ অধিকার আমি মাতরাম। কিতা? আমার সাথে 2 বছর ধরি তুমার সম্পর্ক? ও মা, তুমার সাথে আমার সম্পর্ক আর আমি জানি না? এই, তোর অততা জানার দরকার নাই। যেখান জানছস না, ইখান জানবি। তুই আগে বাড়িত আয়, আব্বার কান্দাত আয়, এর বাদে সবতা বুঝাইমু তোরে। কয়দিনে বছর যায়, অখানও তুমারে বুঝাইমু। ফকিরর বাইচ্চার লগে তোর সম্পর্ক না নি? এই, তুই আট, আট, আট তুমি। ভাইসাব, কইলাম না, ভাইসাব, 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 আসলে তাইর কুনু দুষ নাই, সব দুষ আমার। শত্রু, শত্রু লগে আবার দেখা। আবার দেখা। আবার দেখা। আবার দেখা। আমার ফুয়া কই, আমার ফুয়ারে কই দূর করি রাখছস রে, আমার ফুয়া বার করি দে। এই, এই, কদরিস। এই, কদরিস। কদরিস, আমার ফুড়িরে কুনানো নিয়া তোর ফুয়ায় রাখছে, কই জানাইলে? এ রে, কদরিস, আমার ফুয়া তোর ফুড়িরে দে কই লুকাই রাখছে, কই আর নাই, ওই দেখ, আমি দুই হাত দুগুড়াইতাম, শুনে। এ, দুই হাত দুগুড়া। আচ্ছা, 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 ফুয়া, আচ্ছা, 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 তোমারে খাতা লাগাইতাম। আমার ফুয়া। বাবা, কিতা কিতা তামশা লাগাইছইন? আপনে আপনার ফুড়ি পারা না, তাইন তাইনর ফুয়া পারা না। ইখান না তুকাইয়া, অনো মাইর লাগাইলা না নি? ওই, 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 আমার ফুড়ি বাইর না, আসলে তুই তো মাই বাইর করার কিতা? এ, কদরিস, আমার ফুড়ি কই আছে, কই দে? কই দে? এ দে, কদরিস আলী, খবরদার কইলাম, মুখ সামলাইলা কইলাম, তোর বাপ বউরে কো মুখ সামলাইবি গালাদি। আর যদি একবার কইছস তাই যে আমার ফুয়া তোর ফুড়ি দিয়া লুকাই দিছে, বাগাই দিছে, পাইছে না তুকাইছে, খবরদার কইলাম, বরং তুই কো, আমার ফুয়া দিয়া কই রাখছে তোর ফুড়িরে, কেন নিয়া গুম করি রাখছস? আর না, উপায় রাখতাম না, কইলাম, ভাই, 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 ভাই। আচ্ছা, চাচি, আমারে হাছা করি একটা কথা কইবা নি? তুমার ফুয়া কিতা, তুমার ফুড়িয়ে কিতা তার লগে ভাগিয়া গেছে নি? না অন্য কুনু বাদি ভাগিয়া গেছে? বুড়ো বেটি, তুমিও গো ভাই, আছো উড়ি উড়ে জুড়ি দিতা না গেলে যা ভাই। এখন তো আসা। এই, এখন তো আসা। এখন তো আচ্ছা, এরে হাছা নি আমার ফুয়া তোর ফুরি লইয়া গেছে? আমার গেছে লাগে তোর ফুরি আমার ফুয়ারে গুম করিয়া তোর ফুরি গাইব অই গেছে রে। এই কদরিছ, আর যুদি একবার কইবে আমার ফুরির কথা, তে তোর ফুয়ারে নিছে তে কইলাম বাকিখান ইতিহাস অই যাইবো। এরে, আমার ফুয়া বার করি দিলা না, আমিও কিন্তু জানতাম না। ও ফুত, তুমি অত বড় কাম করতায় আছলায়, আমার মুখো চুন কালি লাগাইয়া যে গেলায় গিয়া হে। বাবা, তুমার এত বড় সাহস নি? আব্বার মান সম্মানর মুখায় না চাইয়া তুমি আরক বেটার আত ধইরা গেলায় গি? কিতা করছি ভাবি আমি? কিতা করছি? আমি কিতা এমনে গেছি? তুমরার লাগি তো গেছি। তুমরা যুদি সম্পর্কটা মানিয়া নিতায়, তে আজকে তো আমার যাওয়া লাগে না। মানিয়া নিতাম না নি? অউ ছোট লোকর লগে তোর সম্পর্ক মানিয়া নিতাম? এই, ইগু তো কাম কাজ করে না, হারা দিন ঘুরে খায়, বেকার একটা ফুয়া, তার লগে কিতা সম্পর্ক তোর মানিয়া নিতাম? ভাইসাব, খবরদার কইরা মুখ সামলাইয়া মাতবা। তানরে ছোট লোক কইবা না। ছোট লোক কইতো না তে কিতা কইতো? দরকার লাগে আরো বড় কিচ্ছু কইবো, বড় কিচ্ছু কও। না রে ফুত, তুমি কইও না, বেলাইনে যাইবোগি। আমি কইরাম, তার বাপ আরো বড় ছোট লোক, হে ছোট লোক, বাপ বড় ছোট লোক। এই বদরিছ, আর যুদি ছোট লোক কইবে নায় নি তে বড় লোক কিবা করিলিমু, বালা ঠিকে কইলাম, যাইতে দেয়, ফাও ভাঙ্গিলিমু কইলাম, খবর দাদা শেষিলিমু কইলাম। ও চাচা, চাচা, আমারে একটা প্রশ্ন উত্তর দিবায়নি। আমার পরান পাখিরে খাঁচা থাকি বাইর করিয়া তুমার ফুয়ায় নিল কিলা বা? তার বিবেকো এক চেরা বাদলো নায়, তার বিবেকো কিতা ফরমালিন দিলাইছে নি? হাসান, তুই এক কথা বারবার কইরে কেনে? কছাই, দেখ রে ভাই, একতরফা কুনু সময় ভালোবাসা অয় না। ভালোবাসা করতে অইলে দুইটা মনরে একত্রিত অওয়া লাগে। তুই ই কথা বারবার কেনে কইরে যে তুই তাইরে বালা পাস? কই, তাই তো একটা দিন কইলো না তোরে বালা পায় করি। ভাই, তাই যুদি কয় না, একটা কথা মনো রাখবা, ফুরিন্তর বুক ফাটে কিন্তু মুখ ফাটে না। আমি জানি, অনুভবে বুঝি, তাই আমারে বালা পায়। খবরদার, আর একবার যুদি তোর মুখো নানি ইতা অনুভবের মাত হুনছি, তাইলে কিন্তু খবর অইবো। আমি কেউরে মানতাম না, একদম ইচ্ছা মতো আমি নিজেই দেওয়া শুরু করি দিমু। বন্ধ করো, অত লাম্বা বাতি মাত আমার হুনার সময় নাই। মদরিছ রে, তোর ফুরি ভাই, তোর ফুরি লইয়া তোর পথে যা, আমার ফুয়া পাইছি, আমার ফুয়া লইয়া আমি বাড়ি বাড়ি যাইমু। আধা বেলা শেষ, আর বড় বড় বাপ বাপ শিখাবো না বাবা। না আব্বা, আমারে মাফ করবা। আমি ফিরোজা ছাড়া ইখান থাকি যাইতাম নায়। খবরদার, আমার ফুড়ির নাম যুদি আর একবার মুখো লস, আর আমার ফুড়ির বায় আত বাড়াস, তোর আত আমি ভাঙ্গিয়া গুড়া গুড়া। আব্বা, তান আত ভাঙ্গার আগে আমার আত ভাঙ্গো, কারণ আমি তানরে ছাড়া বাঁচতাম নায়। কিতা মাতো তুমি? ফিরোজা, তুই কিতা মাতরে? কিতা মাতরে তুই? তুই কিতা একটা বার চিন্তা কররে নি আমার বাপর মান সম্মান? চাচাজি, আমি যা বুঝার বুঝিলাইছি। কান্দিয়া কুনু সময় মানুষর মন পাওয়া যায় না, সংসারও করা যায় না। আপনে সবচাইতে ভালা অইবো, আপনে তানর লাগি ফিরোজারে আপনার ঘরো তুলউক্কা। আমি সবটা বুঝছি, একতরফা ভালোবাসা কুনু সময় অয় না। না, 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 কুনু মন্তেউ আমার ফুড়িরে ই ফুয়ার আতো তুলিয়া দিতাম পারতাম না, আমি মানিয়া নিতাম পারতাম না। আব্বা, জিদ করবায় না, জিদ কইরা কুনু সমস্যার সমাধান অয় না। আব্বা, আব্বা, আমি তো আপনার একমাত্র ফুড়ি। সব সময় আপনে আমার ভালাটা দেখছইন, আমার সব শখ আহ্লাদ মিটাইছইন। আর আমার জীবনের সবচেয়ে বড় শখ তাই। আপনে তাইনরে আনিয়া দিলাউক্কা, আব্বা, আমার আর কুন্তা জীবনে লাগতো নায়। ও ফিরোজা, আমার বুকো আগুন জ্বালাইয়া তুমি যাইতায় গি, যাও, আমি তুমারে মুক্তি দিলাইলাম। তবে একটা কথা, আমার হৃদয় মণিকোঠায় তুমি সারা জীবন থাকবায়। চাচাজি, তারারে ফিরাই দিলে কে? আমার কুনু দুঃখ নাই, আমি পাইলাম না ভাই। না করে মা, ও তো দিয়েছি রে। ও ভাই, আমরা মনো লয়, আর যুদি আগ বাড়ি যাই দি, আমরা বাইচ্চাইন্তর ঊর্ধ্বে যাই গিতে মনো লয় ভুল করবো, আমরা মনো লয় হারি গেলাম তারার মাঝে, মনো লয় আর পারলাম না বড় ভাই। ওই রে কদরিছ, আমরা মনো হয় হারি গেছি, কারণ আমরা তারার অমতর বিরুদ্ধে। দুই ভাগ করিলিতাম পারমু দুইজনরে, পরে কিতা করবো? তারার জীবনটা নষ্ট অইযিবো, দুইটা ফুলর মতো জীবন নষ্ট করার অধিকার তোর আর আমার নাই। কিতা করবো? বাইচ্চা কাইচ্চা সুখর লাগিউ তো সব, তখন তারা যুদি সুখী অইযায়, তে আর তুই আর আমি বাদ অইয়া কিতা বাদ অইয়া কিতা করতাম? তারার অভিশাপর ভাগি অইয়া লাভ নাই, লাভ নাই। যাও, সুখে থাকো, শান্তি থাকো, সুন্দর থাকো। আর মাই গো, তুমি কাইন্দো না। চাচা তো দুনিয়াতে আছি বেটি। বালা এগু ফুয়া চাইয়া তুমারে সুন্দর জাতের মধ্যে খান গরনিয়া তুমারে তুলিয়া দিমু, চিন্তা করিও না।